রাতিহানর ভগবান। গোকুলে। আহের রাস পূর্ণিমার দিনে রাসহান। হবাগাছির ঘরে দিন রাতি মানুর গই। এবছরতে লয়াগত ইমে আকহান রাসহান। দোয়াত্ত কায়া, আত পুছিয়া, ঙক্ষি অসিতা থকয়া, লয়াগর মানু, রাস তামকরানিহান চানার কাও, হবাগাছির ঘরে দিপরকার ভাত পানি খেয়া পুলইতারা। রাসর দিনেতে মানুহান ফুকনিত পড়েছি। হবারতা হারৌর সীমা নেই। বিয়ার আগেত্ত ডাঙর করে রাস আহান করানি, ঔহানাত তেই বৃন্দাগ অয়া নাচানি, এহান তেইর হপনহান। তেই না নাচেছেগ নাগই। এলা নাচাত হবা বুলিয়া বিয়ার পিছেদেও কত্তক রুম রাসে বৃন্দাগ অয়া, রাখোয়ালে নন্দরানীগ অয়া নাচেছেগ। অইলেও মানুর রাসে নাচানি বারো নিজর রাস আহান করানি কিতা আকহান থাং? বিয়ার পিছেদে করানি বুলতে বুলতে 10 বছর কুঙ্গদে লালই। মণিগ জরম অইলতাও 9 বছর ফাইলহা। আগদেতে ডিলইলতাও হবা অসে, অর্থে মণিগও কৃষ্ণগ অয়া নাচে পারল নাই। মণিগর বাপকে এহান মনেয়া ডিল করলতা সাত। রাসধারী গুনাও যাতে বেলুকা আহেরগই রাতি ডিলইয়া যারগা। তার মুরগত চিন্তা মাহি। গাংহানর হাবিরতা দোয়া লমইল। রাসহানাদে অইতে তার দোয়াহানে না লমইয়া থাইলতাই, রাস পূর্ণিমার দিনহান বিত্তা অয়া আহিলতাই, এলার পদ কতগ নুয়া রচেছেতাই, কৃষ্ণ শৌগ বুলতে নাচানিত্ত খেলানিতে জবর চৌখাত। বেপরোয়াহান বুললেতে কৈফতর জবরতে নিকা কেয়া। লয়াগ হাবি আ করে বাসেয়া আসি রাসহান। ঔহানে গুনাও যায় হাদিহান লপুকে জিতেগা আইতে বিয়ানেদেউ পাকা কেহান হমিয়া যারগা। বিয়ানকার চাহা এপেইত পিয়েরহা। আজিও গরে দানমুঠি লামেয়া লপুকে বারো জানার পথে হুজাহানাত পুংলেলহান বারা বারা লৌদে লৌদে এলার নুয়া পদগি দিয়া দিয়া গুনা অজা হবাগাছির মাংকলে আয়া ফইলহা। নারগ হুনিয়া মণিগর বাপক মানু নিকুলিয়া ডিগালি পিরাহান ফুতি তুপলো পুছে দিয়া হমা দিয়া ঙক করল। হবাও নিকুলিয়া হমা দিয়া কাদাত বহিলিহা। কইতে, মণিগ, বাবা, দোকানেত্ত আকদাপে আইগাতা, বিড়ি বানাগই, চাপাতি খানি আনি আইগা। মানুয়ে পুতকরে ডাহিয়া, কগত খুইয়া থসে ঠিপ ঠিপ রূপাহান নিকালানি নাং নাসে, মণিগ লেরিকহান জিপেয়া আকফালে মাংকলে হাজির। আতহানাত রুকর মুরলি বাঁশিগ। রাসহান অকরসি দিনেত্ত সদায় আসে। পইলা পইলা নুয়ারলেও এবাকাতে ফের ফের বুলার। থাঙৌ গুনা অজায় আতহানাত্ত বাঁশিগ সুপ এরে দেনি নাদের। তাও আরতা নাইলেও অজাগরে বাক্য আনতে মাটিত না বেলার। বাপকর আতেত্ত রূপাহান আসুল দিয়া বেরহানাত ঙায়া আসে পুরানা সাইকেলর রিঙুগো বাতেদে ঠেলা ঠেলা, বিঙেদে বাঁশিগো ধরিয়া মধুইপুর দোকানহান তাল করিয়া মণিগই দাপহান লইল। চালাক করে আহিস, স্কুলে যিতেইগা গো। হবাই মাতল, হাই মা। মুঙর সড়কগত কায়া, গরর মুঙর পংথাজার লালয়া মণিগই গরেদে আকফির চেইল। ফেট করে বিঙেদেত্ত বাতেদে মুরলি বাঁশিগো সিল করিয়া উগলো নুঙেই করে রিঙগ চলানি অকরল। হবা মাংকলে গুনা অজার তুলো নুয়া এলার পদ উগি অরানি অকরল। মানু এলা হুনে হুনে গুরুর কলগ নিকানি অকরল। মণিগর বাপক মানু আটকুরার মা লয়াগত নাং ফাটেসেগ। গরর সেলকম সিটা ফুটাগ পেয়া নিজে নাপিয়া বেসে পারের মানুগই কুচকুচাহান রূপা মাংকরিয়া কুরাং রাস করতইতা বুলিয়া গাঙরতাই টটরলেউ হবাইতে এরে 10 বছর এহান আশা চুটিহানলো বাসেয়া আসেগো। হেইচিঙর দিনেই তা নিয়াম আটকুরাহান তেই হারপাসিলিগো। ঔহানে রাস করানির গাঠিগো বেয়াপার গরেই মালকরাং থঙিনা থইয়া আহেসিলিগো। কিন্তু বিয়ার পিছেদে মাহানাত মানু এগরে তেই যেহান চিনেসিলি, গাঙরতাই কনাকত্ত দেহিয়াও না চিনিয়া বদনাম করতারাতা। বাপক নাংকরা ইশালপাগো অইলেউ লেইরাহানে খম থেঙসিলগো নি। বিটাগো বাদে বিমিরাস নেই। ঔতার গজে কনাকেই বাপক দৌ অইয়াতে স্কুল এরা দিয়া দেইমেই সেইমেই মালকরেলো সংসারর কেরালিহান দরেসে করে আটকুরা নাইতে পারলতা? মুলুকে যেতা মাতিয়াও থাকা। ঔতাও রাস আহান, কীর্তন আহান, ডাকুলার ফাংনা আহান বুললে, তা যেপেইতৌ অক, সই নাইয়া ফইতৈগাগো। যেতা যেপগত থার, ঔতালো প্রেমে হমেইতৈগাগো। এতা এতা দেহিয়া, হবাই তাঞ্জা চেয়া, কঙালা করে আকদিন রাস আহান করানির তেইর হপনহান তারাং গাঠি মুকাসিলি। তাও নাতে না বুলেসে নাই। সাবেক আসে বেরলে, সময় আইলে, কিয়া না করতেইতা বুলেসিল। আজিতে তার কথাহান থইল নাই। গেলগা বুলতে মণিগো দোকানেত্ত আলয়া আহিল। বিঙেদে বাসিগো দরিয়া, বাতর বারালো রিঙ্গ চলা চলা উঠানে খামইলহা। বিড়ি বান উহানে আলয়া আহিল জঙা পয়সাই বাপকরাং দিয়া দিল। রিঙ্গ মাংকলে বেরহানাত ঙাক করিয়া মালকর কাদাত চেপইলহা। মাংকলর মাটিহানাত তালে তালে থাপন দিয়া দিয়া এলাহানর তালর হাদিত আতহানলো চাহাপাতির মচাহান চাকসাঙ্গত থনারকা হবাই ইশারা করল। মণিগো চাকসাঙ্গদে হমিলগা। এলার পদগি লম করিয়াও হবা উড়াধারা চাকসাঙ্গদে হমিলিগা। তেই যেহান খালকরল ঔহান। গিলাস সৌয়াগলো বারনর চিপাগত লুকেয়া থসে চাহার সেলকম উসিটা হমল্ল কুরাগই তেং করে পিয়া, ননিয়ানি পিয়া পুসিয়া খানাত লাগেসে। হবাই কাদাত পেইল তারুহানলো পুতকরে তালকরানি করল। মালক পুতক ফুঙ্কাহানর চারিবেদে কত বুলা দিলা। মণিগো লেইফেত দিয়া দুয়াত নিকুলি। আতর বাসিগলো মালকর মাত তাম করে তাম করে দাব দিল। হবাও তাল করিয়া গিয়া প্রহরী পারে দরলগা। জুত করে বাড়িহান লাক করল। মণিগো লৌ মেলিয়া কাদানি অকরল। হেই, বারো কিতা অইলথা? মানুয়ে মাতল। কিত্তাও নাসে, হাবি কথা হারপানি না লাগে। হবা আলয়া আহিলি। মণিগো প্রহরী পারে কাদিয়া থাই। বাপকে গিয়া মাঠিয়া ঠেং করল। এবাকা হিনপেয়া লেইসিহান করল সৌগরে। কিতাহান বারো করলেগাথা? বাপকর মাঠিহান পেয়া মণিগর হগ্গ আরাকৌ ঠই অইল। যাগা, স্কুলে যাগা, দিলইতে। মণিগো উতাও প্রহরী পারে কাদিয়া থাই। হবাই চাহা দি কাপলো নিকুলিয়া মানু বারো গুনা অজারে দিল। লাজপা লাজপি করিয়া মাতল, অজা, সেলকম নেইয়াতে আজি রাঙা চাহা অনাত পড়িল। রাতিকার আসিল সিটাও ফাটে পড়েসেগা। সন্দীপন পাঠশালা। পর আহান কাদিয়া মণিগো স্কুলে সালইল। আজি চালাক অইয়া গরে আলয়া আহিস, স্কুলেত্ত আহিতে বারো মুলুকহান হাবি হাটা হাটা দি লইয়া আহিবে। মালকে গরেত্ত চিকারি দিয়া মাতল। তার ইমাগরে তা হারপানি নুয়ারে। এগদেতে রাখোয়ালে নন্দরানীগ অইয়া কৃষ্ণর ননি চরকরানির এলা দিয়া দিয়া কাদিরি। কৃষ্ণগরে উরে লইয়া বানা পেরি। বারো তার আসে স্বয়ং কৃষ্ণগ অসেগই গরর ননিহানি খেইলেতে তারও লকিলেনি। কিয়া? পথগত তার লগরতা আগরেও না দেখল। দিলইলতা না কিতা? মণিগ কাকেইহান খানি তরা করল। গৌর ইপুগাছির পহরিগর ইথলহানর মাপাউগত ফৌয়া তা উবা অইল। মাততে মাততে কর্ণসিংহ ওজা হৌগদেত্ত দিয়া আহের। তার খৌনিগ হুকিল। দীঘলে, ডাঙরে, পাঙ্কালে, মহাভারতর কর্ণপাড়ার কর্ণসিংহ ওজা। তার পাঠশালার ডাঙর ওজা। ফুটহান দীঘল মেইথংহান। উচ নাকগ, জাংহানি দুনুক বেকা, আতহানি আঠুগি সকইং সকইং বুলের। ফামে উবায়া টিং দিলেও দূরৈত্ত কানহানি পপ করে। দরলেতে রক্ষা নেই। আক মুজুরেনে আহিয়েদে তেরা। ডাঙর ওজার দস্তুরহান নাং ডাহানির পিছে বাকি মাস্টরে বাগা দিতে তার রেজিস্টারিহানিল পাইজনগ দরিয়া গাংহান বুলাহান দিতৈগ। যেগ যেগ নাহেসি উতার গরে গিয়া ফইতৈগাগ। হুত্তুমেও নুয়ারায়া নাইলেতে কিত্তাও নেই। উনা অইতৈগা। নায়া সটান দিলেতে খবর আছে। লুকেয়াও লাভ নেই। কাংহার তলেত্ত সড়কর খান্তাত্ত নিকালেয়া গুটঠান করে স্কুলে ফৌকরতৈগা। না, ওজার আতহানাত এবাকা পাইজনগ নেই, রেজিস্টারিহানিও নেই। খুসেয়াও ধরেসে উদালা গাড়িগ, বাতর বারার কানহানাত নুকুন গাছ বেড়াসে। হিনাত আহেরতা পাউরি। মণিগ নিংসাহান বেললা। ওজা হিনাত আহের মাহিতে তা না দিলসে। আরো ঙালসে হে পাউরি। তা সাউকার অইয়া মুকসি দিয়া নমস্কার দিল। ওজা, নমস্কার। তার দিয় আতর হাদিত মুরলী বাঁশিগ। কর্ণসিংহ ওজা উবা অইল। মণিগরে আহিগি পাক দিয়া চেইল। কাদাত ডাকল, হেই, হেই ভগবান শ্রীকৃষ্ণ, এগদ আয়, এগদ আয়। মণিগ লাং অইল, বারো কিহান অইলতা? তা তাপ্প দিকাকেই কর্ণসিংহ ওজার কাদাদে গেলেগাও নিরাপদ দূরেইহানাত উবায়া থাইল। বারানি চেইল। আজি হার না পেয়া দিলে দিলে। আরাক আকদিন এসাদে নমস্কার না দিস। মি সেং ফিজেত পিদিয়া থাইতে দেখলে নমস্কার দিস। হারপেইলে? পহরিত সেঙনিত আহুরিতা না দেহরতা। চালাক করে মোর পাপর ভারান ফাকরে দইয়রতা। ইজ্জু ইয়া স্কুলে ফোগা। মি আহুরি। ঙালয়া আহিলু বুলিয়া দিবারা দিসাং চেইলেতে হারপেইস। আর উবানি নেই, মণিগ আক দাপে স্কুলে ফৌইলগা। দিপরকার আগে আগে কর্ণসিংহ ওজাই গুটাহান শৌরে পাইজনগল খেদে খেদে স্কুলে ফৌ করলগা। টিফিন পরে পাঠশালাগর উঠানে কুতকুত খেলেয়া আসিলা বানাগাছি ডাঙর ওজারে দেহানি শিয়াও করে কুরাং মাঙিলাগা। মাংকলহানাত মার্বেলগিল লগরতার লগে খেলেয়া আসিল মণিগৌ জেবগত মার্বেলগি লুকেয়া খুটাগত পিঠিহান দিয়া ঙায়া নাইলতা সটান দিয়া উবা অইল। রেজিস্টারিহানি তার কুঠাগর রুকর আলমারিগর ভিতরে থইয়া কর্ণসিংহ ওজা দুয়াত নিকুলিল। চেকাপহান পারা বাতর বারার আতহান তুলিয়া লৌ দিয়া মাতল, কইতে, সৌ, হুনো, হাবিহান উঠানে পারেং লইয়া বহো। আজিতে ডাঙর কলা তিনজাক মাহি মজেসেগ। শৌতা হাবিহান হারৌ অইয়া চিকারি দিয়া উঠানে পারেং পারেং বহিলা। মালতী দিদি বারো স্নেহলতা দিদিয়ে মজা কলা বিলানি অকরলা। ডাঙর ওজাই কলাজাক দরিয়া তানুর পিঠিত অসে। হাবিহানে হারৌ অইয়া কলা খেইতারাহান দেহিয়া তা খলকে খলকে আহানি অকরল। খেই, খেই, হবা করে খেই, তুমারতাহে খারাই নাই। এগ কর্ণসিংহ ওজা। তার গীতাহান শৌয়ে দৌ। গাঙর স্কুলর শৌ টিফিনে কিত্তাও খানা নুয়ারতারা বুলিয়া পাঠশালার চারিবারা কই করে লৌটা কলার বাড়িহান করে দেসে। ছুটির পিছেদেও তা নিজে বাড়িহানাত কাম করিয়া থার। কলা মজলে হাদি হাদিত এসাদে শৌরে খৌয়ানি ঠৌরাং করের। মণিগই ডাঙর কলা উগো আকসাটে থতাহানাত বরিয়া গিলানি নুয়ারিয়া কৌশালি করানিত লাগেসে। হু হু করে আহের কর্ণসিংহ অজার উগদে চেইল। দেখল, বানাই অজার কাদাত বইয়া অজারে চেয়া চেয়া আহানিত লাগেসে। তেইতে অজারে নিয়াম নাও ডরপেইরি হে পাউরি। পরাও পারিরি হানতে, বারো বুদ্ধিহান চৌখাত বুলিয়া অজাও তেইরে বানা পার হানতে। তাও অজারে এবাকা ডরপেইল কারণ নেই। অজাই ফাত্তকে হে সাদে আহের। ডাঙর অজাই আহের উবাকাতে শৌগ মালক। টিফিন লমনির ঘন্টিগো পড়িল। হাবি শ্রেণীর কুঠাত হমেইলাগা। ডাঙর অজাই স্নেহলতা দিদিয়ে মাংকলহানাদে দিয়া আইতারা। আজিতে দুহান শ্রেণীত মাস্টর নেই। কুন শ্রেণীহানাত কুঙ্গ হমেইতারাগা বুলিয়া হাবিয়ে লুকা লুকা চেইতারা। মণিগো বাসিগো দরিয়া দুয়ারহানাদে মুরগো হেইরাপ নিকালিয়া চেইল। মাততে মাততে কর্ণসিংহ অজা তানু শ্রেণীহানাতে হমেইলগা। হাবি উবা অইলা, হাবির পিঠির পারেংহানাত মণিগো। বহ, এবাকাতে অঙ্ক নাই, তোমারে তনু অজাইতে কুন পাঠহান বাগাদেরগো? পুরন অজা। পড়াতে দেসেগো? হায় অজা, 10র কুঠা পেয়া পুরন নামতাহান আজি হিকিয়া আহানির কা দেসেগো। হাবির মুঙে বহেসে বদনে মাতল। মণিগরতা থুক করলগা। বেশ, বেশ। তি 4র কুঠাগো মাত্তা। তি 8র কুঠাগো। পড়াহান দরে দরে কর্ণসিংহ অজা পিঠিয়েদে আগুয়ে আহের মাহি মণিগরতা থুকথুকানিহান ঠয়নিও করল। অডগি হুকিল। মণিগ, তোর পৌতে কিতা? মণিগ ডরপা ডরপা উবা অইল। তি 7র কুঠাগো মাত্তা। অজা, রাস তামকরানি অয়াতে হিকানি নুয়ারেসু। কালি হিকিয়া আহিতো। মুরগো তলেদে দিয়া কাদিল কাদিল অইয়া মণিগই মাতল। মাতিয়াও পিলিক করে ডাঙর অজারে চেইল। কর্ণসিংহ অজাই আতহানি টিং দিল। অজা, এরে মি নিজে দরুরি। মণিগই আত উলিহানাত বাসিগো চিপিয়া, দিয় আতলো নিজর কানহানি মুজুরিয়া দরিয়া বেঞ্চিহানর গজে উবা অইল। যমুনা পুলিনে। ছুটির পিছেদেতে মণিগতে রাজাগো স্কুলেত্ত নিকুলিয়াও মুঙর গাঙহান তাল করিয়া দাফান লইল। লগর শৌকতগো তার পিঠি অসি। শ্রেণীহানর ভিতরে হে হাবির পিঠিত বহেরতা। দুয়ার নিকুললেতে হাবির মুঙে। দাপে বুলবাং, লাকাটিত বুলবাং, গুরু মহিষ লাগা দেনিত বুলবাং, না বাড়ির ফল চর করানিত বুলবাং। আগ দাপে মুঙর গাঙর এন্ডি বাদগো লালইয়া ঘাটর পারে কুঞ্জগাছির মৌর বাড়িহানাত হমিলগা। তার পিঠি পিঠি লগর অগজিও। হমিলগা বুলতে মৌ দিজার ফট ফট বাকল। বাড়িহানর ভিতরে লুকেয়া বইয়া পেট বুজে মৌর রস পিয়া নিকুল্লা। আলয়া আহিতে বাবাসেনা ইপুগাছির পঙিতল জারির তলে উবা অইলগা। গাছজারিত কানার হে উপায় নেই। পুহাকে গাছজার বিটাগর উচ বেরর ভিতরে। ডাল তিন চারিগো পথগদে নঙেসে সিচ্ছিল। নঙেসে ডাল আগত পৌরু দেহিয়া গেছিলগা পঙিতল উগি চেইল। পাতার হাদিত আন্দির গাঠিগি অসে, মজলে ভিতরগি অরাঙা হানতে। তা লগরতারে তলহানাত উবা করিয়া আতর মুরলি বাসিগ পঙিতলগি দিশা করিয়া উড়া দিল। অব্যর্থ দিশাহান। পঙিতলগি পড়তে লগরতাই লুপ করলা তা বাসিগ। কোনো শব্দ নেই। আরাকউ কত মজেসে। তা বারো বাসিগ উড়া দিল। টুপ টুপ মজা পঙিতলগি তলে পড়িল। লগরতাই লুপ করানি নুয়ারলা। হেই, হেই, কুঙ্গি থাঙি, পঙিতল জারি, বাসেই। দিপরকার কাঁচা ঘুমহান বাগিয়া বাবাসেনা বেকা লাঠিগলো নিকুলিল। তানু পঙিতল গিল আগদাপে বারো স্কুলেদে আহিলা। স্কুলর কাদার আনুয়াগর পারে আসে বরেইজারির তলে আয়া উবা অইলাগা। এ বরেইজারির কোনো গিরি নেই, তানুয়েই গিরি। হবে ফুল বেলাসে। গাছে মজানি নাংনার, বরেইগি মণিগ গাছির পেটে ফুয়রগা। ঔজারির তলে বইয়া নুঙেই করে পঙিতলগি খানা করলা। মণিগ, ঔরে তোর রাধাগ ফইলিহা, এপিঠে রাসহান অকরতই পাউরি। লগর আগই মাতল। আক্কামর পঙিতল থতাত বরিয়া মণিগ পিঠি বুলন দিয়া চেইল। দেখল, বানা আকখুলিগই এলা দিয়া দিয়া আনুয়াগর পারগদে নাচে নাচে দিয়া আহিল। শ্রীরাসমণ্ডলীর মাঝে কোকিল পঞ্চম সুরে, যমুনা পুলিন বনে। লগরতা তেইরে বেলিয়া দূরেইত অসিগা ঔগদে খিয়াল নেই। ঠেক ঠেক করে আতহানি বাগে বাগে আনুয়াগর পারে নাচাহানলো বিভোর অসে। বারাদে লেরিকর খোয়ালগো ইয়ালসে। তেই বরেইজারির কাদাহান ফুয়নির লগে লগে হাবিহানে চিয়া করে আহিলা। বানা এরলি, খাঙয়া উবায়া মুং পিঠি চেইল। তেইর লগরতা আগৌ নেই। বরেইজারির তলে বসিয়া তারে চেইল। রাধাগো আইলি, রাধাগো আইলি। হাবিহানে তেইরে লাংকরানি অকরলা। তেই হাংকইয়া হাবিরে চেইল। পিঠিহান দিয়া পঙিতল খানাত লাগেসে মণিগরে দেহিয়া বারো মুকসি দিয়া তার কাদাহানাত বহিলিহা। তিতে কিয়া এপেইত আহিলেতা? ঔরে তোর লগরতা দূরেইত ফইলাগা, যাগা নে। বানা নাও হুনিয়া আরাকৌ তার কাদাত চেপইলিহা। তা সুক করে খাংকরানি নুয়ারল। এই রাসহান অকরলা, রাসহান অকরলা। হাবিহানে তানুরে বেরি দিয়া লৌদানি অকরলা। মণিগ বানারে ঠেলা দিয়া উঠিয়া গিয়া বরেইজারিত ঙায়া পঙিতলগ খানা অকরল। মণিগ বানারে ঠেলা দিয়া উঠিয়া গিয়া বরেইজারিত ঙায়া পঙিতলগ খানা অকরল। বাকি শৌতাই বানারে লাংকরানি অকরলা। তানুও তেইরে মণিগর বেদে ঠেলা দিলা জবর করে। বানা দুরিয়া পড়লিগা, কাদানি অকরল। কিয়া তেইর লগে লাগরাইতা? মণিগই বারো কাদাত আয়া লগর উতারে গালানি অকরল। তিতে কিয়া ঠেলা দিলেতা? হে? আজি আনু আগদে পড়লো গাইস্তে। ঠেলা দিল ঔগরে আতর মুরুলি বাসিগলো তাব্বারিয়া আন লাভ করল। হাবি ইম্পানি অইলা। তা বানার কাদাত আয়া ঠেমকরানি অকরল। তেইর আতহানাত হাবিত্ত মজা পঙিতলগ দিয়া দিল। বানা হাতে হাতে চামইলি। গরে যিগা, হাটো। হাবিহান গরেদে সালইলা। চুমকার গাঙর পথগলো নাগই, লপুক সাময়া। দোয়াহান লময়া গুরু মহিষ আউরি এরা দেনি অকরলে, মণিগ গাছিও আর গাঙর পথগলো স্কুলেত্ত গরে আলনি নেই। তানু লপুকগত লামলা। তি আমার লগে আহুরিগ না পথগদে যাউরিগাগ? নেরাই জাঙানি কাপলেতে তি জানস। বানারে মাতিয়াও মণিগ লপুকগদে বেপরোয়া অইয়া আটানি অকরল। লগর উতা পিঠি পিঠি, উতার পিঠিত বানা। তেই হিজা লকরে লকরে তানুর লগ ধরল। লপুকর হমবুকে আয়া মণিগ উবা অইল, লগর উতাও। কাঞ্চন খুড়াগাছির বলডা উগ পাঙ্কালহান থইব পদ না পেয়া আলিগত হিংদারাত লাগেসে। হৌমুরে বারো বুলুং গাছির বলডা উগ গাছ খেয়া আসে। আর বাসানি নেই। মণিগ দাবদে গিয়া বুলুং গাছির বলডা উগরে খেদে খেদে এগদে আনলগা। লগর উতাই হিংদারার উগরে। কাদাত চেপনি ফাত নেই, বুলুং গাছির বলডা উগ দাবদিয়া দূরেই অইল। মণিগই বারো আতর বাসিগলো বারা বারা চেপ করানি অকরল। এসাদে করতে করতে কাঞ্চন গাছির লাবাগই হৌগরে তাল করানি অকরল। হাবিহানে হৌগরে থেত করিয়া মুঙামুঙি করে দিলা। শাল পাতিয়া থাইতে থাইতে জবর করে খুরুম দিলা। লপুকর তুলি ফর দিল। বানা ডরহানি উময়া চেয়া থাইলি। মণিগো হাবিতা পাহুরিয়া গুরুগি লাগা দেনালো মত্ত ইয়া থাইল। তার নিক্কাকার খেলাহান। ডিলো যারগা মাহি বানা উমনি অকরল। তেই মণিগরে থৌকরানি অকরল। তার কানে নাহে হমারগা। আজিতে রাস তামকরানির লমইলগা দিনহান, ডিলইলেতে বিসারেয়া নিকুলতাইগো। এপেইত পেইলেগাতে হারপার নাই। বানাই মাতিয়া না লমসে মণিগো পেরাক নিংসিং অইল। মালকে চালাক করে জানার কা মাতল। হই, মি গরে যাউরিগা। আর কারেও না বাসেয়া তা ফিং অইয়া গরেদে দাব দিল। পিঠি পিঠি বানা। তেইর লেরিকর খোয়ালগো হারৌহানে ফালদের। আতহানি বুজে হিজা। গোপাল গোবর্ধনে। আহের কালিতে রাসহান। হবাগাছির উঠানহান মানুহানে চম্ম বুজেছি। রাসধারী গুনা অজার ডাকগো মারাং কাছে, লগে খলপাংপা ডাকুলা শৌ আগো। যমুনা পুলিন বনে শ্রী রাসমণ্ডলে, যমুনা পুলিন বনে শ্রী রাসমণ্ডলীর মাঝে কোকিলর পঞ্চম সুরে। পুংললর হাদি হাদিত এলাহান লইয়া গুনা অজাই সূত্রধারী পাতলিরে চুম করে দের। বারো এরিয়া হবা গিদেইরে আতহানর মুদ্রাগর তুলো মেইথংহান কতিহান কাতিরা করানি ভঙ্গিহানলো দেহা দের। চুম নাইলে উঠিয়া গিয়া নিজে নাচিয়া দেহা দেরগা। বারো ডাকগলো বহের। লগর খলপাংপা ডাকুলা শৌগই পুংললহান দরিয়া থর। গুনা অজার নারগতে আজিয়েই চানাপ্পা বাগিয়া হদাসে। কিতা মাতের গোপীগিয়ে নাহে হারপেইতারা। কালিতে রকফাং চানাপ্পা নাহে নিকুলতৈসা। বৃন্দাগর থাংনাত কৃষ্ণ, থাংনাত রাধা, চামরুলি, হাবির নাচা লেইতেরেং না বাগিয়া আজি উঠানর বুকগত অরেইতারা। চারিবেদে গাঙর মানু পুলইয়া চেইতারা। কর্ণসিংহ অজা, থাবাল মুক্তিয়ার, বারো আরাক বুজন কতগো চেয়ারে বহেছি। আহের কালিকার ব্রহ্মভোজনর বার্তন পাসি সাক। গাবুরা পুয়েই পুরি জেলেই শৌ উবা অসি। বারো বাদ বাকি মৌ শৌ মাংকলর উজ দারিগত বইয়া রাস তামকরানিহান চেইতারা। মানু নিংসা বেলিল সময় নাপার। মালঠেপে রাসর কুঞ্জগর বেদে আকদাপ, গরেদে আকদাপ। খাংসেতে বাদেসে রূপার খৌগো কাকালিহানাত ফালদে। ডাকর তালে নাগই, কামর তালে। আউরি এরে দেসি গুরুগি উঠানে হমানি নুয়ারিয়া গান্ডাহানাত উবায়া আসি। উতারে আনিয়া টঙ্গিগত বাতলগা। পল্লেই এগুজো না ফুইলগা চিন্তায় গাড়ির সড়কগদে বারে বারে চার। হবাও নাচালো থাইলিতা থকইয়া এতার হাদিত উঠানে পুলসি মানুর মেইঙকৌ করের। গরে ভিতরে লেইসি করতরা নিঙল শৌতারে চেয়া মাতল, হেই, অজাগাছিরে চাহা কিতা দিলাইতা? বহেসি বুজনগিরে বিড়ি বিলা আন দিয়া বারো মালঠেপেদে গেলগা। রাসহানর থৌকু মানুরে দেহিয়া আজি কুঙ্গই মাতে পারতাইগো। গাঙ এহানর আটকুরার পারাঙে ফিটাগাল করিয়া বহেসেগো। রাসহান বুলতে দনর গাঠিগো চানাপা হসরত করেসে। কৃষ্ণর নাচাহানর থাংনাত রাধারেলো গোপী পারেং নাচাহান লম করিয়া যুগলহান রচনা করতে আর আর দিনর সাজানে আজিও বেড়াহান লাগিল। গুনা অজাই হিকা দেসে ভঙ্গিলো যুগলহানাত বানা কাদাত চেপনি ফাত নেই মণিগই তেইরে ঠেলা দিল। তেই খানি দূরে ইয়া পড়লিগা। তা মরিয়াও তার কাদাত চেইরে সেপনি নাদের। বানা আহি মুজুরে মুজুরে কাদানি অকরল। গোপী পারেঙর হাদিত্ত বানার মালক উঠিয়া আয়া তেইরে ঠেমকরানি অকরল। হবাই মণিগরে আয়া গুজুরল হা। হা, তিতে বানারে কিয়া অমাটিক জবর করে ঠেলা দিলেতা, হে? হুদ্দা মোর কাদাত চেপনি মনিরি। পুলসি মানু হাবিহানে চিয়া করে আহিলা। মণিগর লাজহানে রাঙা অইল। হা, না চেপইলেতে যুগলহানতে কিসাদে অইতইতা? বাগরর লাজপা কুরাগো। না, এগো নাচলে মি না নাচতু। তা হাবির হাদিত্ত নিকুলিয়া উঠানর আগাগদে উবা অইল। হাবিহানে তারে বুঝানি অকরলা। তা সিক দিয়া না করে। কর্ণসিংহ যাও বুঝানিরকা তার কাদাদে গেলগা। মণিগো আগফালে খেরর সাঙ্গর হৌ গছহানাত কায়া নিরাপদ ফামে বহিলগা। কর্ণসিংহ যাই পেয়া বুঝেয়াও তারে লামানি নুয়ারল। কাদানি এরিয়া মালকর উরহানাত বইয়া হাংকয়া আনলো বানাই মালকরে চেইল। মালকে তেইরে মাঠিয়া ডরহান বাগে দিল। উতাও তালাং তালাং অইয়া তেই হাবিরে চেইল। কিত্তাও নেই ওজা, আপ্পানো আহিতই, নিক্কা এসাদে লিচে তাকে এহান করেরগো না। হবাই কর্ণসিংহ যারে মাতল। কর্ণসিংহ যা চেয়ারহানাত আলয়া বহিলা। বারো রাসহান অরানি অকরলা। সূত্রধারীগই এলাহানর পদগ অকরল। গোপী পারেঙে এলাহান লইলা। গুনা অজা ডাকগত উহুরিগই। চামরুলু গিয়ে যুগলহান গৌদে গৌদে নাচাহান অকরলা। যুগলহানতে হুদালা। কৃষ্ণগো খেরর সাঙর টুল্লিগত, বারো রাধাগো মালকর উরহানাত। তা না উবা অয়াও রাসহান চলিয়া যারগা। কৃষ্ণর নাচাহান লমইলে আগগয়ও তারে না হাংপেইতারা। এ কান্থিল মণিগো খেরুতা আতহানলো তুপ তুপ করিয়া তলে বেলা বাঁশিগলো খের সাঙে। থাঙও আগগয়ও তারে না চেইতারা। হাবি নাচাদে বিভুলা অসি। বানাই হাদি হাদি পিলিক পিলিক করে তারে চেই। আখ খুলিগো চেইরিগো। আখরুম আহি পরাপরি অইলা। তেই থতান বেকা করিয়া বেঞ্চিল। তা বাঁশিগলো গজেত্ত আঙিল। তেই আরাকৌ জবর করে বেঞ্চিল। তাও থতান পারিল মাহি বেকা করিয়া তেইরে জিঙিয়া বেঞ্চিল। রাসহান তামকরিয়া লমইল বুলতে বারমুনির পল্লেও আয়া ফৌইল হা। হবাই উড়াদারা ঘরর ভিতরেত্ত ডাঙর পাটি দুহান আনিয়া মাংকলে পারে দিল হা। বারমুনি তা এসে গিরকগো পল্লের মশাহান থইয়া বনির নাং নাসে হাবিহানে বেরি দিলা হা। গোপী গিয়ে নঙে নঙে চেইলা। কতিও মজবুত করে বাজেসি মশাহান থাং, পটাও পেয়া না নিকুলেসে। অইলগা মশাহান মুকেই বাং নাই দাদা গিরক, বেলির মিঙালান থাইতেছে। হ্যাঁ, চেইতাঙাই নাই, লপুক গলা লইতে, থইলুতা না, হ্যাঁ, পানি ফুটি। মাতানি ফাতনি আতহানাত পানি গিলা। বেসুনিয়ান, বেসুনিয়ান মিকুপে আতহান। কুঙ্গই মাতিয়া কুঙ্গই আনলগা বুনি। লেইসি নাগই সেবা, অতীত সেবা। পল্লেইল আসে গিরকগো, বেসুনিয়ানলো তাপ্প তাপ্প বৌদানি অকরল। আর বাসানি নুয়ারিয়া গোপিয়াগই তারাংত বেসুনিয়ান আসুল দিয়া তেই নিজে অসিন গিরকে গরে বৌদানি ঠেঙাই। আর নাইলকো বুলিয়া গামছিটা পুছিয়া তা মশাহানর গাঠিগো মুকেইল। জরক জরক করের পল্লেই, খংনাম, খোয়াল, মুকুট, মেইখুম, তানা সিল করলেও মিকুপহানাত পাটিহানাত ছিল। পল্লেইত নাপয়া আসে হুরু হুরু মেংসেলে লেহানেই মেইথঙর মুকসি। মুকসিয়াহান বানারহান। হাবি বাটাবাটি করানি অকরলা। নিজে আতহান নাদলেও হাবিত্ত হবা পল্লেইহান হবার বাটে পড়িল। পৌহান পেয়া মানুও আয়া ফৌইলহা। তাও পল্লেই উতা দেহিয়া নিয়াম হারৌ। তা মাতল, প্রিয়বন্ত, দিলইলে তাতে, পথে হিন পেইলে সার। না, না, কিত্তাও নেই। কইতে, এগোতে চাহা দে। তা বিড়ি আগই দিয়াশলাই আগই ইল করল। প্রিয়বন্তই আত জোর করিয়া না করল। বানাই তেইর পল্লেইহান আতে পেয়া মালকরে চেয়া আহিল। মালকও। মণিগৌ কুন চিরাকে খেরর সাঙ্গত্ত লামিয়া আয়া পাটিহানাত উবুরি অসি মানু তার চারিবেদে দূরেই দূরেই ইয়া নাইলতা শটান দিয়া বুলে বুলে থাইল। আতর বাসিগ বুলার বারো তেরা তেরাদে তার ফিজেত গেসেলা। আগগয়ও তার বেদে মিললেং নাত্তারা। হবাই দেহিয়া পরকরে তারে আসুলিয়া উরহানাত বহুইল। তার ফিজেত দরা, চূড়া, খোয়াল, গুঙ্গুরুতা তার আতে দিয়া দিল। তাও মুকসিয়া আন দিল। হাবি নিজর নিজর ফিজেত দরিয়া উঠলা। গুনা ওজা, কর্ণসিং ওজা, বারো পুলসি বুজন গিরি গিথানিরে হমা দিয়া হাবিহান ফিজেতলো গরে গরে আলইলা। মণিগ বারো বানা মাংকলর পট আগত আগর ফিজেত আগই আতা আতা চেয়া গলিয়া আহানিত থেঙসি। কইতে, অজালকেইরে বুজনরে হমা দিয়া আহ। হবাই ডাকল। মণিগ বারো বানাই, গুনা ওজা, কর্ণসিং ওজা বারো পুলসি বুজনরে হমা দিলা। হাবিয়ে মাঠিয়া মাতলা, কালিতে কুমেইহান নুঙেই অনাত পড়েসে। বারো লাগালাগিতে না করিওকো। মণিগ বারো বানাই পইলা নিজর ইমা বাবারে হমা দিলা। ভাপ আহান কায়া হবাই দিয়গিরে কল করিয়া চুট আহান কাদল। আহি থম পুসিয়া তেই মাতল, কালিকার কুমেইহানতে তোমার দিয়গির গজে নাই, মন্নান দিয়া নাসিওকো। নিত্যিকার সাদানে বানা পদগত নাচে নাচে মালক বাপকর তুলো গরেদে আলইলি। মণিগ গুনা অজার কাদাত চেপুলিগা। নিকুঞ্জ বনে। রাস পূর্ণিমার রাতি নমি, জুনাকর মিঙালে গাঙ্গর পাহেসে। মালঠেপগর বুকগত দলা চেই বারো লুরিল হাজাসি ঙাল ঙাল রাসর কুঞ্জগ। রাতি আহানর কা মাটিজ স্বর্গর রচনাহান। সংসারর লেইরা বারো হিন্দুকর টেইপাংহানর হাদিত নান্দনিক স্বর্গ টুমাহান। চারিও ফালু মানু চাম্ম গুজেসি। বৃন্দাগর নাসাহান তিনতালহানাত পড়িলগা। রাসধারী গুনা অজা ডাকগত উবুরি অসে। জপুরা কলঠা কলঠা চুল নিরালহানাত চন্দে। সূত্রধারী পাতলির মন্দিলাহানি ডাকগর তুলো সিংনা দেসে। তালহান বাগানি গম নেই। হাংকইহানে তেই পানা কতাং সিটা পেয়া গিলানি পাহুরেসে। তত্তাগিন ধেন তাগিন ধেন তা ধিন তাগিন ধেন তাগিন ধেন। বৃন্দাগ তালর গজেদে ফর্দিরি। তেইর নাসার টেংঠাত বাবক বৈষ্ণব প্রেম পকসি। হবাগি দেইতে ইমেউ সাতহানো বাগো। ঔতার গজে বারৌনির পল্লেই মেইকুমা আহি স্টিল করের হে। উর উর আটিয়া আয়া অভিসারিণী পূর্ণিমার জুনাকহান পেয়াও চপ্প ফামে উবায়া আহির পট না বেলিয়া মণ্ডলীগদে চেয়া আসে। থৌপু মানু হবাগি দেইরে চেয়া চেয়া বিভুলা অসে। তা চানাপ্পা গলিয়া যমুনার পানি তিল জিতেগা জিতেগা পেইরাক নিংসিং অয়া উঠিল। ও ভাই, বৃন্দাগর থাংনাত্তে কৃষ্ণর নাসাহান, কৃষ্ণগতে কই? পুতক মণিরে না দেহিয়া মানু উরাদারা বামনর ঘরেদে গেলগা। দেখলগা, কৃষ্ণর সাজেল উতালো মণিগতে না ডিগালি পিরানাত ডিগোল ঘুমে পড়েসে। খোয়ালগো ইয়ালসে। মুরলী বাঁশিগো উতাও ডিগালি পিরাহানর গজে তার বিঙর বারার মুঠিহানাত বুকর গজে। মণিগ, মণিগ, লরা লরা উঠেয়া চেইল, কানা নাই। হৌগদে বৃন্দাগর নাসাহান লমনি বিত্তা অইলগা। গুমাসে মণিগরে উরে লইয়া মানু রাসমণ্ডলীগদে কাকেই কাড়ল। পশ্চিমর ফালুত মণ্ডলীগত হমানির দুয়ারহানাত ফুল্ল হাজাসি শয্যাহানাত মণিগরে লামা দিয়া হজাক করানিত গইব লাগিল মানু। হিরি গাম সবই। রাস পূর্ণিমার দিনে জোনাক তেরা বিশ্ব চরাচর লয়াগর মানু মণ্ডলী বুজে ব্রজগোপী কৃষ্ণ দর্শনর কাজে রাতি নঙেই হজাক। কিন্তু স্বয়ং ভগবান শ্রীকৃষ্ণ ঘুমে অচেতন। মানুয়ে পুতকরে বারে বারে উঠেয়া চেইল, কানা নাই। হবাও নাসার হেরগত রেং করে পুতকরে চেইল। নাইলহে, মাংকি খানি আনুগা, মানুয়ে মাতল। বামুনি নিঙল শৌ আগই গরেত্ত বাঘ মাংকি খানি আনিয়া দিলগা। পেট ডাঙর মণিগ ঘুমর মাহাকেউ থতাহান আংকরল। ঠুম লারুর পটা সহা মাংকেই থতাহানাত পড়তেই হজাক অইল। আহিথম মেলল। মণ্ডলীগর ঙাল পহরর সালেদে আহিথম জিপেইল। বারো মেলল। হাবিহানে নিংসা বেল্লা। শয্যা এরা দিয়া উঠিল শ্যাম, বিলাসিতে রাধার লগে। প্যারি নিঙে নাগর হাজেল করে, শ্যাম নাগর হাজেল করে। আজি মোহন হাজে চেয়া চেয়া আভরণ। সূত্রধারীগর খল্লিক গারগর সিংলেয়েদে নিকুলিয়া সভাহান জাতিল। আহি মুজুরে মুজুরে শয্যাহানাত্ত উঠিল ভগবান শ্রীকৃষ্ণ। বিঙেদেই মত্তকগ ধরিয়া পুংললহানর তালে তালে বাতেদে বাঁশিগ বুলা বুলা রাসমণ্ডলীগত হমেইল। কৃষ্ণ নাচাহান মুজুরাগত পড়িলগা। মণ্ডলীগর এমুরেত্ত হমুরে ফালদে ফালদে নাচের মণিগ। ভাবগে বৈষ্ণবে লারৌ মিঠাই নকুলদানার হরিলুড দেনা অকরলা। মুং পিঠি বারো বারাদে লারৌ নকুলদানা গরগরিয়া যারগা থাঙৌ তালহান বাগে পড়তইগা ডরে পেটগ ডাঙর মণিগ ঔগদে নাচে। আজি ফিজেত পিদিয়া মণ্ডলীগর ভিতরে হমানির পিছেদেই কৃষ্ণর ভূমিকাত নাগই মিকুপহানাত স্বয়ং কৃষ্ণই পড়িলগা। মণিগই আর নেই। পুংললহানর গজেদে তা ফের ফের বুলে বুলে নাচে। মাটিত জাংহানি না সকরহে পাউরে। ভাবে বিভোর ভাবকে লৌদিলা হরিবোল, হরিবোল। আহির পানিয়ে পাহেসে হবার আহিথম পাতলি মেইখুমানে আর গুরিয়া থনি নুয়ারল। আত জোর করিয়া মণ্ডলীগর দুয়াদ বহেসে মানুর আহিথম ভাবে রসে টিপ টিপ। ধিন খেরে খেরে তাং, খেরে খেরে তাং, খিত্তা গেরে গেরে ধেই। নাচাহান লমকরিয়া, ফের কবুলন দিয়া, গাছর ডাল্ল হাজাসি, কদমজারির তলে পারেসি, গলিসার ফিটাহানাত ত্রিভঙ্গ ভঙ্গিল উবা অইল প্রভু কৃষ্ণ। ফুল চন্দন গজেত্ত জঙিয়া পড়িল। ভাবক প্রেমে উঠলা। পল্লীহানর বেরহানাত বইয়া, আতহানি টিং দিয়া, কৃষ্ণর শ্রীচরণহানি ধরিয়া, লৌ মেলিয়া কাদানি অকরল হবা। মানু আতর জঙা পয়সাহানি কাত করিয়া, প্রভুর চরণহানিত নিরালহান থেং করিয়া, সাজারাং হমা দিয়া পড়িল। জলে নালডল অইয়া কাদে কাদে গড়াগড়ি বানা অকরল। কর্ণ সিংহ যাও দক্ষিণর ফালত্ত উবা অইল। দিয়ো বাহু গজেদে তুলিয়া পর্বতগ পারা মানুগো কুঞ্জগত হমেইল। লৌ মেলিয়া কাদে কাদে আয়া প্রভুর চরণহানিত ডম করে হমা দিয়া পড়িল। পর্বতগ আজি গলিল। গালগিদে অবিরত ধারা, বিগলিত করুণা, জাহ্নবী যমুনা। প্রভুর চরণ রেণুলো পবিত্র সে ব্রজধূলি, দিয় আতলো মুরে ঘষিয়া, ধূলি স্নান করিয়া, ভক্তবৃন্দ রাসমণ্ডলীগত্ত নিকুললা। এহানতে কিহান? নিজর ইমা, বাবা, স্কুলর ডাঙর ওজা, বারো গাঙর বুজনে আজি তারে হমা দিতারা তাতে। মণিগ লাঙই, তালাং তালাং অইয়া হাবিরে চেইল। রাসধারী গুনা ওজাই, গুনা ওজাও ঢাকগ থইয়া কাদে কাদে উঠিয়া আহিল। তাও প্রভুর চরণহানি ধরিয়া সাজারাং হমা দিয়া জলে নাল্ল লইয়া কাদানি অকরল। উহান দেহিয়া সভাহান ওয়া ওয়া করে কাদানি অকরল। হাবিহানে কাত্তারা উহান দেহিয়া মণিগও কাদানি অকরল। হকচেলেয়া মালকে উঠিয়া পুতকরে কলকরিয়া ঠেমকরানি অকরল। কুমেইহান ভাব খাইল। কৃষ্ণর নাচাহান পেয়া চেয়া জানা লেপ করিয়া আহেসিলা গিরিগিথানি উতা উঠানি পাহুরলা। গিনতে তা খিত্তা ধেন্তা, গিনতে তা খিত্তা ধেন্তা, গিনতে তা খিত্তা ধেন্তা। রাধাগতে ইমেও বাসা নুয়ারিয়া আসেগো। ঢাকর বাড়িহান হুনতেই আতহানি ঠেক ঠেক করে বাগে বাগে নাচানি অকরল। নাচে নাচে মণ্ডলীগত হমেই। আতর মুদ্রাগ চেয়া চেয়া বিভোর অসে। মেইথংহান, পহরহান পরিয়া মেইখুমহানর ভিতরে টাংখেই সেঙসে। রাধারে মুঙে দিয়া গোপী পারঙ মণ্ডলীগত হমেইলা। ধিন খেরে খেরে তাং খেরে খেরে তাং খিত নাচাহান জুমুরগত পড়িলগা। হরিবোল, হরিবোল, বারো লারো নকুলদানার হরিল উঠল। নাচতে নাচতে রাধাগ কৃষ্ণর কাদাতে চেপয়া উবা অইলিহা। যুগলহান রচনা অইল। ভাবক বারো উঠলা। গোপী পারেঙর হাদিত্ত উঠিয়া রাধাগর মালকও যুগলহান হমা দিয়া পড়লিহা। আজিতে বানা কাদাত চেপইতে মণিগ সুপৌ কিতিকুরুম না করল। আরো গার্গ তেইর বেদে কাতিরা করিয়া মুকসি দিয়া উবা অইল। চামরু লিগি নাচাহান করল। তানুরে বেরি দিয়া নাচে নাচে গোপী পারেং যুগল বন্দনা করলা। উবা অইতে অইতে মণিগ ঠুইল। ত্রিভঙ্গ ভঙ্গিহান বাগিয়া চুম করে উবা অর। রাসধারীগরে চেয়া বারো ভঙ্গিহান লর। গুমহানে আহির পাতাহানি জিপিয়া আহে। বানাও মণিগর লেম্পালে ঙাইলি। তেইতে সানাপ্পা গুঞ্জিলি হে পাউরি। আজি তার তেইরে না ঠেলা দিল। বানার মালক মুকসিয়া আন দিয়া তানুর কাদাত চেপইলিহা। মণিগর বাপক যুগল আরতিহানলো রাসহান লমইল, বিয়ান ফুল। মালঠেপেত্ত বাবক গরেদে আলইলা। গোপী পারেং পল্লেই হেইরাপ তুলিয়া ধরিয়া। তানুর নুপুরর রুনুঝুনু রবে ব্রজর পথগ বিয়ান পরেই উতলা। পাহিয়া পলেই জম এরে দিয়া হাকখানাত ফর দিয়া তানুরে চেইতারা। রাসহানর বাখানলো গাঙর পথগ অম অম। আজিকার রাস এহান অসিল নুঙে হেনরে। বাপহান হবাই আকাশিলকো, এলা নাচা চপ্প মাটা মান্না ইয়া গেলগাতা। আগই মাতল। বৃন্দাগই বাপহান কাকরল বুলতে, রাধা বারো কৃষ্ণ সৌগির একিনহানে রস সঞ্চার করল। আরাক গিরক আগই মাতল, আজিকার কৃষ্ণ সৌগর নাচা হেন পাহুরিলান না গই। স্বয়ং ভগবান শ্রীকৃষ্ণই বৃন্দাবনর নিকুঞ্জ বনে লীলা করল হাপারাকো। যেগর বাখানল আজি বিয়ান পরেই গাঙর পথগ হজাক, বিশ্ব চরাচর হজাক, তারাং ভক্তর বাখানহানি নাহে ফুইল গাছা। চারিবেদেই ভক্তবৃন্দর বাখান, গোপী পারেঙর নুপুরর ধ্বনি, থাঙৌ রাতিকার লীলা অবসানে, ভগবান স্বয়ং এবাকা শয়ানে, হায় শয়ানে। ঘর ফিরনর পথে ইমে দরাচুরা উতালো বাপক মানুর খকখানাত। তার আতর মুঠিহান এবাকা হুদেলা। মুরলী বাঁশিও আর নেই। রাতি আহানর ভগবান এ গল্প এহান ইকরেছিলুতাই 2008 ইংরেজির ফেব্রুয়ারির 11 তারিখে, ঔদিন সরস্বতী পূজার দিনহান। ঔবাকা মি আসিলুতাই ফ্রান্সে, বিশেষ করে সাউথ ফ্রান্সে, এসএপি রিসার্চ ল্যাবরেটরিগত গবেষণা করিয়া আসিলু সময়হান। আসিলুতা সাউথ ফ্রান্সর সোফিয়া অ্যান্টিপলিসর মজা নাঙর গাঙহানাত, যে গাঙহানাত পাবলো পিকাসো জীবনর লমইলগা 15 বছর থায়া দৌ অসিল। গল্প এহানর চিন্তন ভূমিহান আসিলতাই সোশ্যাল সাইকোলজির রোল থিওরিহান, যেহানর উপাদান role conflict, role confusion বারো রোল এমব্রেসমেন্ট। এ কথাতা আমার সংস্কৃতিত, বিশেষ করিয়া আমার রাস এহানাত কতি হবা অয়া আছেতা, এহান মন্থন করানি, এহানেই মূল উদ্দেশ্যহান আছিল। রাস এহান আমার সংস্কৃতিত মনোরঞ্জনর কুমেইহান নাগই। সংসারর লেইরা বারো হিন্দুকর টেইপাংহানর হাদিত নান্দনিক স্বর্গটুমাহানর রচনাহান, যেহানাত মালক, পুতক, ছাত্র, শিক্ষক, এরে রিলেশনশিপ এতার গজে গিয়া আমি হাব্বি ভক্ত বারো ভগবান অইয়া ঔদিন উহান তিলইয়ার। এহান অপূর্ব সংস্কৃতিহান। মালকগই, বাপকগই, কৃষ্ণগ অইয়া হাজেসে পুতকগরে হমা দিতারা। শিক্ষক এগই ছাত্রগরে হমা দের। অজাগই পড়ুয়াগরে হমা দের। এহান নুংপাঙনির য়ারিহান। গল্প এহান মি ইকরেসু হাইহান, এহানর লেখকগ মি, আরে 12 বছর পিছেদেও মি নিজেই গল্প এহানর নুংপাং পাঠক আগো।